މި މަޖުބޫރުވެގެން، ނޫނިޔާ ކުރާ ހިތުން ކުރގެން، ނޫނިޔާ ނުނިދިގެން ލޯ ނުމެރިގެން މި އުޅޭވަރު ކަމެއް ނޫން ރައީސްކަން ނުލިބުން އެއީ. އެކަމަކު، އަޅުގަނޑު ނުނިދޭ ކަންތައް އެބަހުރި. އެ އަޅުގަނޑު ގަބޫލެއް ނުކުރާނަން ދިވެހިރާއްޖޭގެ އިންޑިއާ ސިފައިން ދާއިމީ ގޮތުގަ މަރުކަޒު ހަދައިގެން ތިބެން ވާނެ ކަމަކަށް. އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އަޅުގަނޑުމެންގެ ކަނޑުގެ ސަރަހައްދުން ދެކުނުން ގެއްލުވާލާފަ އެއްބައި އަޅުގަނޑުމެންނަށް ނުލިބި ހަމަ ގެއްލިފަ އޮންނަން ވާނެ ކަމަކަށް. މިކަހަލަ އުސޫލީ ކަންތައްތަކެއް އެބަހުރި. އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ދިވެހިރާއްޖޭގެ ޚާރިޖީ ސިޔާސަތާ ދިވެހިރާއްޖޭގެ އެތެރޭގެ ހިންގުމަށް ބޭރުގެ މީހުން ބަސްކިޔާ އެމީހުންގެ ހަމަ ފަތުރާ މިކަންކަން ކުރެވެން. މިކަހަލަ ވަރުގަދަ ގައުމީ ކަންތައްތަކެއް އެބަހުއްޓޭ އަޅުގަނޑުގެ 5 އަހަރުގެ ތެރޭގަ އަޅުގަނޑު ދޫކޮށް ނުލާ ކަންތައްތައް އެ. އެހެންވީމަ އެކަންތައްތައް މިހާރު މިއޮތީ ހަމަ ކޮމްޕްރޮމައިޒް ވެފަ. އެހެންވީމަ އެކަހަލަ ކަންތަކުގަ އަޅުގަނޑު އިޗް ވޭ، އަޅުގަނޑު އިޗް ވަންޏާ އަޅުގަނޑު އަނގަވެސް ހުޅުވާނެ. އެހެންވީމަ އެއީ މި ރައީސް މުއިއްޒުގެ ސަރުކާރާ ބެހޭ ގޮތުން އަޅުގަނޑު ރައީސް މުއިއްޒަކާ ޒާތީ ގޮތުން އެއްވެސް ކަމެއްގަ އެއްވެސް ވާހަކައެއް ނުދައްކާނެ. އެކަމް އަޅުގަނޑަށް އުނދަގޫވޭ. އަޅުގަނޑުމެން އެންމެން މުއިއްޒުވެސް ހިމެނޭ ގޮތަށް ތިބެގެން އިދިކޮޅުގަ ތިބިއިރު އަޅުގަނޑުމެން ދެއްކި ވާހަކައެއް ރައީސުލްޖުމްހޫރިއްޔާ އެ ނެރުއްވި ގަރާރު، ސޯލިހު ނެރުއްވި ގަރާރު، އިންޑިއާ އައުޓް އެކަން މަނާކުރަން ނެރުއްވި ގަރާރަކީ ގާނޫނާ ޚިލާފަށް ނެރުއްވި ގަރާރެއް. ހުރިހާ ލޯޔަރުން އެއްބަސްވޭ. އެކަމް މި ސަރުކާރު އަޅުގަނޑުމެންގެ ސަރުކާރު އައިސް އޭތި ދިފާއުކުރަނީ ކީއްވެގެން ހެއްޔޭ؟ ކީއްވެގެންހޭ އޭތި ދިފާއުކުރަނީ؟ ކީއްވެގެންހޭ މިހާރު އިންޑިއާ އައުޓް ނުކީގެން މިއުޅެނީ؟ ކޮބާ މީގެ އާންސަރަކީ ކޮބާ؟ ގަބޫލެއް ނުކުރެވޭ. ދެން ޝައްކެއް ވެސް ނެތެއްނު. ޝައްކެއް ވެސް ނެތެއްނު. ޝައްކެއް ވެސް ނެތެއްނު. އެއީ އަޅުގަނޑު ޖަލަށް ލުމަކުންނެއް އަޅުގަނޑުގެ ވިސްނުމާ، އަޅުގަނޑުގެ އިއުތިގާދާ، އަޅުގަނޑުގެ ޕޮލިޓިކަލް ކޮންވިކްޝަނަކަށް ބަދަލެއް ނާދޭ އިނގޭތޯ. އަޅުގަނޑުގެ ޕޮލިޓިކަލް ކޮންވިކްޝަނަކަށް ބަދަލެއް ނާދޭ. އަޅުގަނޑު މާދަމާ މި ކުރާ މަސައްކަތީ، މާދަމާ ކުރަން ނިންމާފައި މަސައްކަތީ، އަޅުގަނޑު ގޭގަ ދަމާފަ ހުރި އިންޑިއާ އައުޓް ބޮޑު ބެނަރ ފުލުހުން ވަނީ ގެންގޮއްސަ. އެ ހޯދަން ކުރާ މަސައްކަތް މާދަން ކޯޓަށް ވަންނާނަން ފުލުހުންނަށް ފުރަތަމަ ދެވާނެ އެ ބެނަރ ދޭށޭ. ދެން އިތުރު އެއްޗެއް ޚަރަދު ނުކޮށް އެ ބެނަރ ދަމާލެވުނީ ރަނގަޅުވާނެ ދެއްތޯ. މަ މިއަދު ހިތަށް އެރި އަމިއްލައަށް ބަދަލު ކޮށްލަން. ދެން މަ މީ ކީއްކުރާ މީހެއް؟ ކީއްތަވީ؟ ހަމަ ތިގޮތަށް އަރާ ކޮށްލެވޭނެއްނު. ކަމެއް ވާނީ ބުނެފައެއްނު. ދެން މިސާލަކަށް ހަސަނު ތިތަނުން ވެއްޓި ކަމެއް ވެއްޖެޔާ ކާކު އަހަރުން ބަލާނީ؟ މަށަށް ކަމެއްވިޔާ އެސޮރު ކިޔަވަން ހުރިހާ ހަރަދެއް ކުރާނެ އެލައި ދޯ. ދެން އެސޮރު މީހަކަށް ވާދުވަހު އެސޮރު މަންމަ ބަލާނީ ހަމަ އެސޮރެއްނު. See, it's a good idea. ގަދަ.